ޟުޙާ ނަމާދު. ޟުޙާ ނަމާދަކީ ސުންނަތްކަން ގަދަވެގެންވާ ވަރަށް މާތް ނަމާދެއް. މާތް ﷲ ރުއްސުންލެއްވި އަބޫ ޛައްރުގެ ކިބައިން ރިވާވެގެންވޭ. އެކަލޭގެފާނު ވިދާޅުވި، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރެއްވީ، يصبح على كل سلامى من أحدكم صدقة، فكل تسبيحة صدقة، وكل تحميدة صدقة، وكل تهليلة صدقة، وكل تكبيرة صدقة، وأمر بالمعروف صدقة، ونهي عن المنكر صدقة، ويجزئ من ذلك ركعتان يركعهما من الضحى. رواه أحمد ومسلم وأبو داود. މާނައީ، ތިޔަބައިމީހުންކުރެ މީހެއްގެ ކޮންމެ ހުޅެއްގެ މައްޗަށް ޞަދަޤާތެއް ކުރުން ކޮންމެ ދުވަހަކު ވާޖިބުވެގެންވޭ. އެބަހީ ދުވާލަކު 360 ޞަދަޤާތް ކުރުން ކޮންމެ މީހެއްގެ މައްޗަށް ވާޖިބުވެގެންވޭ. ފަހެ ކޮންމެ ތަސްބީޙަޔަކީ ޞަދަޤާތެކެއް، ކޮންމެ ތަޙްމީދަކީ ޞަދަޤާތެކެއް، ކޮންމެ ތަހްލީލަކީ ޞަދަޤާތެކެއް، އަދި ކޮންމެ ތަކްބީރަކީ ޞަދަޤާތެކެއް. އަދި ހެޔޮކަންތަކަށް ކުރެވޭ ކޮންމެ އަމުރަކީ ޞަދަޤާތެކެއް، އަދި ނުބައިކަންތަކުން ކުރެވޭ ކޮންމެ ނަހީއަކީ ޞަދަޤާތެކެއް، އަދި އޭނާ ކުރާ ޟުޙާ ނަމާދުގެ ދެ ރަކުޢަތް އެ ހުރިހާ ކަމަކުން ފުއްދައިދޭ. ތަސްބީޙަޔަކީ ސުބްޙާނަﷲ ކިޔުން، އަދި ތަޙްމީދަކީ އަލްޙަމްދުލިއްލާހި ކިޔުން، އަދި ތަހްލީލަކީ ލާ އިލާހަ އިއްލަﷲ ކިޔުން، އަދި ތަކްބީރަކީ އައްލާހު އަކްބަރު ކިޔުން. ޟުޙާ ނަމާދުގެ ވަގުތު. ޟުޙާ ނަމާދުގެ ވަގުތަކީ އިރު ލޮންސިއެއްހާ މިންވަރަށް އެރީއްސުރެ އިރު މެދުޖެހިއްޖައުމަށް ދާންދެން. ފަހެ މުސްތަޙައްބުވެގެންވާ ވަގުތަކީ އިރު ހުދުވެ، އިރުގެ ހޫނުކަން ފާޅުވާ ވަގުތު. މާތް ﷲ ރުއްސުންލެއްވި ޒައިދު ބުން އަރްޤަމްގެ ކިބައިން ރިވާވެގެންވޭ. އެކަލޭގެފާނު ވިދާޅުވި، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރެއްވި، صلاة الأوابين حين ترمض الفصال. رواه أحمد ومسلم. މާނައީ، ތައުބާވާ މީހުންގެ ނަމާދުވަނީ، އެބަހީ ޟުޙާ ނަމާދުވަނީ ޅަ ޖަމަލުގެ ފައި އަންދާލާ ހިނދުގައި، އެބަހީ އިރުގެ ހޫނުކަން ފާޅުވާ ހިނދުގައި. ޟުޙާ ނަމާދުގެ ރަކުޢަތްތަކުގެ ޢަދަދު، ދެ ރަކުޢަތާ، ހަތަރު ރަކުޢަތާ، ހަ ރަކުޢަތާ، އަށް ރަކުޢަތް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަރިހުން ސާބިތުވެގެންވޭ. މަޝްހޫރުވެފައިވަނީ ދެ ރަކުޢަތް. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ބައެއް އަޞްޙާބު ބޭކަލުންނަށް ވަޞިއްޔަތް ކުރައްވާފައިވަނީވެސް ދެ ރަކުޢަތް ކުރެއްވުމަށް.